ฮัลโหลมิงลาပါရှင်ဒီ channel လေးကိစ္စနဲ့ပတ်သက်လို့ပေါ့เนาะချိုးဒီ family life လေးကတခါမှတော့အဲ့လိုမျိုးလွှင့်လေးလွှင့်ထားမရှိဘူးပေါ့เนาะချိုးတို့ line လို့လို့ရှင်အလုပ်ကိစ္စနဲ့ပတ်သက်လို့ပဲချိုးတို့အများသောအဖြစ်လွှင့်ညားတာများတယ်ပေါ့เนาะဘယ်လိုပြောမလဲခုကနည်းနည်းလေးလဲဟိုပြောဖို့ပြောတာပြောချင်တာလေးလည်းနည်းနည်းရှိရပေါ့เนาะအဲ့လိုမီဒီယာမှာဖြေလို့မသိတော်တာလေးတွေလည်းရှိရပေါ့ကလေးအတွက်ရောကလေးအတွက်ဒီလည်းပါတာပေါ့เนาะဆိုတဲ့အခါကျတော့အဲ့ဒါလေးနည်းနည်းစကားပြောချင်လို့ပါဗျူးလေးနည်းနည်းဆောင်းမယ်เนาะဒီကတော့ဒီ channel လေးနဲ့စပြီးတော့မှတွေ့တဲ့အချိန်အားနေစပြီးတော့ခုလက်ရှိဖြစ်ပေါ်နေတဲ့ပြဿနာတွေပေါ့เนาะပြဿနာဆိုတာကဒါ channel ပြဿနာမျိုးမဟုတ်ဘဲနဲ့ကျူတို့ဒီလူမျိုးတယောက်အနေနဲ့လူမျိုးတယောက်အနေနဲ့ပေါ့နော်ဟိုရှိတဲ့ရှိတိုက်တဲ့အခွင့်အရေးရာသင်ရတိုက်တဲ့အခြေအနေလေးအပေါ်မှာကလေးတယောက်အနေနဲ့ရောဆုံးရှုံးရတာတွေအတွက်ကျူတို့ဒီလူသားတယောက်အနေနဲ့လိုအပ်ချက်ရှိတာလေးတွေပေါ့နော်ကျူကဒါ channel လေးကိုပြန်ပေးလိုက်ရလို့နှမျောတာမျိုးမဟုတ်ဘဲနဲ့ကလေးတယောက်အတွက်ပေါ့နော်အဲ့လိုမျိုးလိုအပ်ချက်ရှိရာလေးတွေကိုချူအကြံဉာဏ်လေးလဲတောင်းရင်းနဲ့ပြီးတော့ချူဖြစ်ပေါ်နေတဲ့ပြဿနာရဲ့တစ်ခုပေါ်မှာအဲ့လိုမျိုးကြုံတွေ့နေရတဲ့သူတွေလည်းရှိချင်းရှိမှာပေါ့နော်အဲတချို့တွေကျတော့လည်းပြန်မပို့ပါနဲ့တချို့တွေကျတော့လည်းပြန်ပို့ပါပေါ့နော်တချို့ကျလည်းကလေးရဲ့အခြေအနေနဲ့အချိန်ကာလကိုရှေ့ရှုပြီးတော့မှပြန်မပို့ပါနဲ့လို့ပြောကြတာပေါ့နော်တချို့တွေကျတော့လည်းချူဒီချပြရတဲ့အရာတွေအားလုံးကအကုန်လုံးမဟုတ်သေးဘူးပေါ့နော်အဲအကုန်လုံးမဟုတ်သေးရတာမှချူဘက်ကနေပြီးတော့မှလက်ခံပြီးတော့နားလည်ပေးကြတဲ့လူတွေကြတော့လေအဲပြန်ပို့လိုက်ဆိုပြီးတော့အမျိုးမျိုးသောအထွေထွေသောလေးတွေရှိရပေါ့နော်အဲဂျန်နော်လေးကိုမနေ့ပြန်ပြန်ပို့ပေးမှာပါရှင်ပြန်ပို့မှရမယ့်အခြေအနေလေးဖြစ်နေလို့ပါပေါ့နော်ဗျူးရီလည်းတက်လာပြီဆိုတော့အဲချူဒီပြောချင်တဲ့စကားလေးကို live လဲချူအကြာကြီးမလွင့်ချင်တဲ့အတွက်ပေါ့နော်ဟိုတူတူနဲ့လူရင်းလေးပဲချူဟိုပြောပြီးတော့မှပဲ live လေးကိုနားပေးရစီပေါ့เนาะအဲကနဦးချူဒီ channel လေးနဲ့စတွေ့တဲ့အချိန်ကနေစပြီးတော့မှပြောပြချင်တာပေါ့เนาะချူဒီ channel နဲ့စတွေ့တော့ချူကိုစီတူပလက်ကျွရဲ့ကြော်ညာတစ်ခုကနေပြီးတော့ချူသားလေးကိုအဲကြော်ညာဇလန်းတွဲထဲမှာပါရင်းနဲ့အတူတူ channel လေးရဲ့ကိုစီတူရဲ့ဒီသားလေးတစ်ယောက်ရဲ့ပေါ့เนาะချူသားလေးရဲ့ကောင်လေးနှစ်ယောက်ကောင်မလေးတစ်ယောက်ကိုစီတူနဲ့ပေါ့เนาะအဲကလေးသုံးယောက်နဲ့လူကြီးတစ်ယောက်အဲ့လိုကြော်ညာလေးရိုက်ရင်းနဲ့စတွေ့တဲ့အချိန်မှာချူဇာ channel လေးနဲ့စပြီးရင်းနှီးရဲ့ပေါ့เนาะရင်းနှီးတဲ့အခါကျတော့ဟောပေါ့အဲတကယ်လဲမဟုတ်နေရလဲမဟုတ်အချိန်ကြီးကကတလားနားလားလောက်ကြီးရင်းနှီးသွားတဲ့အခါကျတော့ကလေးကအရင်တုန်းကဟောပေါ့เนาะဘဝနာခဲ့တဲ့ကလေးဆိုတော့သူပစံရဘူးကိစ္စကလွဲပြီးတော့သူအလုံးလောက်ရမဲ့ကိစ္စကလွဲပြီးကလေးကတော့သိုံသိစိမ့်နဲ့တိတ်ပြီးစကားပြောလေးပြောတာမရှိဘူးပေါ့နော်ဒါပေမဲ့ချူးနဲ့သူတော်တော်လေးရင်းနှီးသွားတယ်ရင်းနှီးတဲ့အချိန်မှာဟောပေါ့အဲ့လိုချူးကလည်းအမြင်ကမတော်ဘူးလေမတော်တဲ့အခါကျတော့အဲတေးသေးချာချာအဲစစ်စစ်စစ်စီလေးအဲမေးကြည့်လိုက်တဲ့အခါကျတော့မှဒီချူးပြောတဲ့ဒီ live player စကားလေးတွေကိုအစအနေအဆုံးအဲနားထောင်ပြီးလို့ရှိရင်အဲဘယ်လိုပြောမလဲဟိုပြန်မပို့ပါနဲ့လို့မိတ္တရက်ခံတဲ့သူတွေလည်းနားလည်သွားမှာပါပြန်ပို့ခိုင်းတဲ့လူတွေလည်းပို့ပြီးတော့မှဇက်ရည်လဲသွားအောင်ပေါ့နော်တချို့မီဒီယာမှာချို့တို့အပြည့်အစုံမဖြေထားရလေးလည်းရှိရပေါ့နော်အဲ့ဒါလေးတွေနည်းနည်းပြောချင်လို့ပါရှင့်ဟိုဘသူဘသူမှတော့ထိခိုက်နင်းနာအောင်မျိုးမဟုတ်ဘဲနဲ့ခုလို channel လိုမျိုးနောက်ထပ်တပံကြုံတွေ့ခဲ့ရလို့ရှိရင်ချူးမဟုတ်ဘဲနဲ့တခြားလူတွေလည်းအဲ့လိုမျိုးကြံကြံလေးရယူလို့ရအောင်ချူးကိုကြံကြံလေးလည်းပေးလို့ရပါတယ်ပြီးတော့ချူးရဲ့အတွေ့အကြုံလေးကိုလည်းမျှဝေရင်းနဲ့ပေါ့နော်ဆိုတဲ့အခါကျတော့အခုစတာဂျန်တော်လေးနဲ့ကိုစီသူတို့နဲ့စပြီးတွေ့ရဲ2လလောက်ခင်တဲ့အတော်တွင်မှာကလေးကချူကရင်းရင်းနီးနီးပေါင်တက်တဲ့အခါကျတော့သူ့ရင်းရင်းနီးနီးလေးပေါင်တော့ကလေးကချူကိုတန်ရောစေးလေးဖြစ်လာတယ်ခင်လာတယ်အဲ့ဒီအချိန်မှာအမြင်မတော်တရေလဲမဟုတ်နေရလဲမဟုတ်တစားတစားအမြင်မတော်တာတွေကနေပြီးတော့ချူကဂျန်တော်လေးကိုမေးတယ်ပေါ့နော်တမိဘာခက်ခဲနေရှိတယ်လဲဘာလဲညာလဲသူ့အိမ်အကြောင်းလေးတွေမေးသူ့ရဲ့ဘဝအကြောင်းလေးတွေမေးရင်းနဲ့ချူဒီဒီဂျန်တော်လေးကိုတနာလာတယ်ပေါ့နော်တနာလာတယ်သူဒီအရွယ်လေးနဲ့မလိုက်အောင်မိသားစုတောင်းကိုထမ်းခဲ့ရပြီးတော့မှအရွယ်လေးနဲ့မလိုက်အောင်ဟိုမတိတက်မှုပေါင်များစွာကိုဟိုစိတ်ညစ်ရကောင်းမှမတိဘဲနဲ့ပေါ့နော်အဲ့လိုမျိုးဝန်ထမ်းထားတဲ့ကလေးဆိုတာချူသူ့ကိုအဲပို့ပြီးတော့မှရိတ်မိလာတယ်သတိထားမိလာတယ်ပေါ့နော်အဲ့တော့ချူစီမှာလည်းဂျန်တော်လူကလေးတွေကအယောက်30ရှိတဲ့အခါကျတော့ချူအရင်တော့ကတော့ဂျန်တော်လေးကိုခေါ်ထားဖို့အတွက်တော့စီစဉ်မရှိဘူးပေါ့
ถ้าเป็นแม่ตู้เป็นแม่เนี่ยลีเลยอารมณ์มีแล้วมีอ๋อตู้ที่กูสิตู้เนี่ยจอยยายจ้าก็ตู้เยี่ยมเยี่ยมยาวูงาตาตู้ผมเข้าดาวมาตู้แต่จีเนี่ยอยู่ในดาวมางาจีจ้าท่าเนี่ยอยู่ในเซกจ้าเนี่ยอยู่ในดาวมาช่วยมาตาวอยู่พี่รู้มาช่วยขอท้าเราสุดแล้วซานเนี่ยมาทุบสบิโอเจ้าน้องอยู่ในเลวช่วยแต่ตัวเราช่วยตัวผู้ต้องหาเรามาคลีเรามาเราตัวแค่ส่งบอลเนาะไอ้เราช่วยตัวปีนี้เต็มไปแม่สบิโอช่วยเองตัวเจ้าหลานไปบอลเนาะกูสิตัวรู้เย่ตัวตุนิเจตัวพี่เย่ตัวตุนิเจที่ป้าวันจีเนี่ยตัวตุนิเจเนี่ยคลีดีช่วยสิมาเจ้าหลานเลยเจ้าหลานไปบีเจแม่ตัวยาแค่ตีลายยาละก็ตัวยาจอยยาการีตีเล่ตัวเองไปเรียบีไปเรียบีบอลเนาะไอ้ไปเนี่ยเพียงโอตุเองอ่ะช่วยดีตีนี่เลยสระกูชูตีไรอย่างเลยปอนอ่ะไอ้ช่วยดีตีนี่เลยขาจารอไอ้ช่วยตีนี่เลยที่อโกยอ่ะเลยจันนอลีกุญีเบจเนสิกาชีเลยทับไปแม่โอ้จันนอลีน่ามาชูโลเวกุญีเบจเนตุเรียรออเมียไอเบปอทับไปแม่สิสิไลโลชินจันนอลีกุญีเบจเนตุว่าอยากจะลีดีเลยป่าเลยอันดีเลยป่าเลยโอ้ชูโลโลตัดตุยรูมาได้มีลีดีเลยป่าเลยชูป่าเวปอนอ่ะป่าเลยขามากุสิตัวจันนอลีกุญีเบจเนลูลิงก้าชอบเอาแต่มาชูสิสิไปเอามาเยอะเช่นไรเดียบเนาะชูแบบพี่ลูกเยอะเช่นไรสุดอ่ชัวที่กูว่าเป็นยานเลยจะดีเนี่ยตุเรียวเลยพี่เด็กพี่รอกูสิทุนเนี่ยเป้าหน้าเราเลยเนี่ยเป้าว่ามันเนี่ยเราพี่เด็กรอกูสิทุนว่าช่วยเสียตัวเราเลยน้าเลยเนี่ยตัวโอ้ตาชาลูเรียเลยชูลูเอเจนเอาเชจากันยานเลยกูยืนทำแม่ชาวจารีเนี่ยเป็นกิลิสุรอช่วยยาวลาลูชินสุบิโอชิชิโอต้องแต่พี่รอมาที่เจนเอากูยืนเจนเนี่ยลูเรียอารมณ์เนี่ยมามาช่วยเยอะเช่นไรเดียบเนาะกูสิทุนเนี่ยตัวพี่ยาบ่เยอะเช่นไรเดียกามาช่วยเองอุตส่าห์ยาวพี่รอแต่เป้าเราไปสิทีเนี่ยว่าบ่เนาะตัวพี่ยาชชีตาเร่นาเตียร์เราสบิบีเร่ชิตาอินเจนเร่ปอนอ่ะไอชิตาอินมาเร่สมบัติในมุสุยเนี่ยตุตมิเลียสบิโรนามาจีนเร่เชิงสุโรปอนอ่ะไลมอเตียบีเอชักคุยข้ามาปออ่ะกะลีตัวสุยเนี่ยปอนอ่ะมาชูกุญีลาซานเนี่ยไอปัสสันชิตาอินจุเอลิโกสับเบียปอนอ่ะสับเบียจันอชีเอลูเวตบอท้าวเร่ปอนอ่ะดีลูอาเรียนีบีโอจันอตมิเอลูอาเรียนีเปียโนบาสุบิโรมาตุชูพิโอเร่ปอนอ่ะไอโดชูอ่ะจุลีหัวสับไปเลยเดชเต็งหัวปอนเนาะชูประตูตู้จ้างเลยชูมาตีดีรอเลยพวกเนี้ยพวกเนี้ยประสาทเต็งหัวลงเนี้ยแค่เนี้ยไปเลยเดปอนเนาะถ้าพี่แม่ชูอ่ะเราไอ้ประสาทเต็งหัวว่าพี่เป็นแม่ลูกไปเลยเป็นแม่ลูกแต่แกจุลีญาติญาติเดียตู้เลเทหัวประสาทเต็งลงไม่ใช่ฟูปอนเนาะไอ้ถ้าทับว่าเราอะไรเลยพี่ตัวพี่อ๋อแต่ถ้าเราตูโอ้งากุญีเป็นอะไรถ้าเราตูรู้ทันเนี่ยตูรู้กันงากุญีเป็นพี่เบสอบิโอมาถ้าตูรู้งาตูรู้กุญีไล่ด่าไปตูมาซะด่าเราตูทันเนี่ยตูแกสุดเราแต่พอรู้ว่าพี่เอาเลยตูต้องมีแบบพี่เอาขายเรามาสุดชัวร์มาพี่เอาเราพี่บิดาสุดเราเลยพี่มาเล่าเจ้าหนูเลยอะไรแต่ข่าวบ่เนาะชูตูกุญีเป็นแค่ตลาดดีบ่ทุกที่แต่ข่าวจะรอตูว่าบ่เนาะดิฉันมาลีเนี่ยบ่เนาะชูแม่พี่แม่สอบิโอคิดได้ขาจะรอจูเมย์พี่เมย์สูบคิดได้ขาจะรอแกได้ที่ยูเมย์สูบเลยอยู่ไล่ชูโรตั้งในสองกุญีเป็นแม่คลีเอาไม่หมูมันเอาเชนพี่เอาสูชูโรเลยอะไรนี่ย้ายไปกุญีเป็นทาระกายแกเชนเลตีเลยโกยสีตุเลตีเลยปอนอ่ะไอ้ยาเปลี่ยนโอคุน่าจะว่าปอนอ่ะตูดีไอ้น้องนี่ไอ้น้องนี่มาเลยพี่รอเลยไอ้ลูกมีปอนอ่ะชูโรตูโอ้ไม่มาเนี่ยยูเมย์ที่ไม่มาเนี่ยยูเมย์สูบเพราะแสงเต้าหน้าเลยใช่เลยปอนอ่ะทำไปแม่ชูตั้งในตลาดทาระโอ้กูว่าแกมันทุบเอาเลยมันทุบเอาเลยสุดลูกบีกี้อะไรมันเนี่ยบ่เนาะน่าจะรอบลูมิวพี่ลาเลยสุดรอยาลีลูเลอุตส่าห์ลูมิวพี่ลาเลยก็จะรอชูรัวตาเกิดซาตะคุกุรอส่งเพื่อนมายาโรเมติดายิสุลูชินกูว่ากลิซี่อายาลูมูมหาวเป็นเนี่ยติโรยกุญีเป็นเนี่ยอะไรนั่นเนี่ยด้วยมาตลอดลีเล่กงนี่บีเล่โอ้กลิซี่เอากูที่คิดที่กายเดมาสาวชาวฟัวมาลอยพี่รอนักกูว่ากลิซี่เอากูชูรัวสุดเองโอ้เจ้าหน้าอุชโลเลยมั่วแต่แกเราตู้ตั้งนานลูกพี่เราตัดมีเชือกโคจรสารลูกโอ้เนี่ยเนี่ยแต่ยังเส้นพี่ตัวเราไม่ชี้เลยสาวกุญีจังหวะชโลกุญีรำมั่วกูมีสิ่งเช่นมาอันนี้มาต่อลูกกุญีเป็นยังเนี่ยช่วยมาเลยตู้ลูกคลีไอ้ชาวต้องรีเซลกุญีเป็นละสานเนี่ยที่คลีภาษาเบาตะเบาที่คลีตัวได้ยาตัวได้จังตัวการอกูตัวเนี่ยว่ามันพี่เบาสุดพี่ว่าพี่เดบอเนาะกุญีเป็นคู่นับไปยาบลูพี่ตัดลาตเลยสุดอะคือชูเจ้าหน้าเปียบุ้มเมสุเรกิซาลีเรียจารอเลยอะลุงมิวโอ้บลูเปียบุ้มเลยตู้อเมย์มีเรียพี่อาเจ้าเนี่ยเลยตัดตัวตัดสายไปไหมไอ้เราจริงจริงมาตัดสายมูตู้อเพย์โอ้มีเรียพี่อาเนี่ยเลยตัดตัวตัดสายเนี่ยไอ้เราจริงจริงมาตัดสายมูปูสุราบาลเลยสุดอ่ะอะคือชูรู้สุรุษีโอ้กูกุญีพี่ท่าเลยเจสุเชนปอมาปอนอ่ะเจสุเชนตู้ว่าตู้ยากกว่าแต่มาลูซูเวฟพี่ตะคูเวฟพี่ชาวเวฟพี่พี่ปอนอ่ะกูกุญีพี่ท่าเลยเจสุเชนตู้ข้าอย่างเนื้อสุรุษีชูรู้สุรุษีกากว่าเป็นเช่นเนี่ยตู้มิวน้อโอ้กากว่าเป็นเช่นเนี่ยตู้มิวกูว่ามากากว่าเป็นไหนอุศัยน้ำมันน่าเชื่อมาเป็นมีเอาเนี่ยเนี่ย
ตุ้มยูปอนเนาะถ้าเราลูไนลูไนตีบาร์เลยเนาะโอ้เจสุชิโอสก้าตินละมาสก้าตินเดล่าสุดว่าตีมาบ้าอารมณ์ปอนเนาะน้าส่งบลูที่พี่ลาเลยสุดว่าเดล่าโอ้ซีนเอาเช็ดที่พี่ลาลาดิยังมีอะไรปอนเนาะอาตัวจานี่ดีจอยากาเรเล่ชูรูบาริตินเดล่าสวิสักคนชอบรีจายบิโอลาบูบีดาวน์โหลดดาวน์ที่ว่าก้าชูรูอัดคาร์เรเล่จ่ายมาชูเนี่ยแชนอลลี่โอ้เชลูวิดีโอย้ายไปเมย์ปอนอวิดีโอย้ายไปเมย์ติดต่อเลยย้ายเชลูไปย้ายเข้ามาสุดชูรันยิงลงมากองชูรันมีน้ำมีเล่มอบูเล่ถ้าลูลูจินเชลูติดต่อย้ายดาววิดีโอย้ายดาวเราการเราไอ้ตัวรู้ว่าตัวรู้ลงเงี้ยเชนี่ยตัวรู้ว่าตัวรู้ใช้ไปตัวรู้ตัวรู้เต็มเลยจอยงานย้ายบาร์เลยสุดวิอะไรอยู่ทับองย้ายไปอ่ะลาดาวเนี่ยใช้พิซซี่มูเล่ไอ้พี่อ่ะจริงจริงปอนอไอ้ตัวจานี่วันชอว์ลูปีบ้างลาดาวเราตัวจานี่นาซินี่ลูปีบ้างตัดเต็มเราไอ้ตัวจานี่ว่าปอนอตู้เองยาตมีจีพยาลูกปีบ้าเอางาทองเราตัวจานี่ตู้ไม่โอปอนเนาะคู่อยู่ท่าเรือไม่มาเนี่ยว่าเบลตัวละไม่บ้าลูกปีบ้าเอางาทองเราตัวจานี่ตู้ยังต้องไปยาว่าอินจีวันกงลูกปีบ้าเอาตัดเองเราไอ้ลูกมีดีละละทองนะไอ้ต้องไม่ยี่เลี้ยงเลี้ยงปีโอไอ้สังเกตลีปอนเนาะสังเกตเนี่ยจะรอเลยปีบ้าเอาต้องทองเราปีบ้าเอาอินจีวันเลี้ยงลูกปีบ้าเอาไม่บ้าตัวลูกสวีละทองนะชุดลูกพี่ละก็คู่ตู้ยังท่าเรือพิเศษดีตู้กูว่าอีชิเนียทาร์เรฮาริมฮอฟูพี่เราดีเจนอลเลดีกูซีดูเปล่าช่วยทีลมยมเนี่ยเต็มหูจามลูตัวลมโอชูรูลูตามันลูตัวมิวส์เนี่ยที่เป้าตัวอะไรปุ๊บลูเที่ยวลมยมไปปอนอ่ะที่จะขับเป้าปุ๊บเลยเราไม่ฟูเลยเนาะอารมณ์ยมที่จะขับเป้าปุ๊บเลยเราไม่ฟูรอกูเจนอลเลดีแต่ก็ต้องมาส่วนเนี่ยคลีดีแต่มองมีอะไรสิเดียร์จารีมาแกนทุส่วนเนี่ยกูซีดูเปล่าช่วยแต่เป็นผู้มุ่งจะมาลูกปอนน์ตุ้ดีว่าเจ้าเนาะเตี้ยกินเนี่ยเจ้าเนาะลิสุบิพิลาเอ้ยใช่ไหมเอาไม่มีไม่จ่ายตุ้ดอเมริกาส่งตัวเนี่ยตัวประเทศที่อาชีพโลกแข่งโลกลุงวิริยอพี่เราตุ้ดอเมริกาเนี่ยโอ้โหว่าไปเองโอ้อเมริกาเราเลยอันนี้อเมริกาเจ้าเนาะเอ็มมาเนี่ยตุ้ดพี่เขาคงไปไล่เด็กไอ้ภาษาเนี่ยว่าพี่เราลูชินี่ลูไปทานในภาษาเนี่ยพี่เราไอ้ลูไปทานในภาษาเนี่ยต้องไม่ได้สีปูเลยนะคุยทานในปูเลยปอนอ่ะอะไรเลยมีอะไรชี้เลยปอชี้แล้วข้ามาอะไรเลยกงนะปอนอ่กงในข้าจะรู้ชัวโอ้พิเศษจริงนะก็โอ้กูว่าโอ้ไม่ยังไงทานอ่ะทุกวันทุกไม่มาอยู่แล้วทุกวันเนี่ยทุกชั่วเนี่ยเลยมันจะใส่ปอนอ่ะมันจะใส่ทำไมบลูมิวพิจารณาเลยสุดอ่ะที่ว่าปอนอ่ะตัวตูตูไม่มาในเช้าเลยลูกอินจิวายกงเลยภาษาชูสีลาดาวเนี่ยว่าตูไม่มาในเช้าเลยลูกสีกงเลยชูสีลาดาวเนี่ยอันนี้เดี๋ยวนี้เลยชูมาแค่นอว์มาแค่นายนอร์อาบอนอ่ะพี่เราหนูรู้กูอ่ะซูซงอ่ะไปเลยสุดชูรู้กูอัตเตอร์อันนี้เช่นเช้าลาเลยนี่ทารีพี่ลาลาบอนอ่ะลูกคุณน้าเนี่ยไปอะไรมาหมดอ่ะตัวน้องดีกี่สาเหตุมาวันพี่ลีพี่ทั้งเลยมาพากย์บอกคลีอูเอตันเอาเนี่ยพูดเช่นมาเราตีกันพี่ว่าตัวนี้ว่ามีตาดูคนนี้มีตาดูคนนี้พี่เนี่ยบอกเนาะบางทีเลยตัวดีดูเพเนดูพวานเนโซเชียลมีเดียมาละกิจการมันเยอะแยะมาละฉันรู้เลยมีนักว่าเอียนี่ชาวมีนักว่ามีนี่ฉันรู้ว่าแต่เบียไม่เบียแต่เบียบีบอนอ่ะฉันรู้ไม่ชี้เรื่องเช่นมาฉันรู้มันทุยโรงมาถ้าไปดูมาพบกันเช่นเรามูฟอกาลูเลลูเลลูฟอกาลูเลเบียเรามูฮูฮูลาบีโอฮูพี่ท่านน่าชาเร็คเวทีนี่เลยบางมันเลยมันจะใส่มาบุนอ่ะแต่เรื่องเลยเบียถ้าเราตีเจนเนจังไงกูบ้าบ่ไอ้เนี่ยเจ้าโน้เลยทุกครั้งเนี่ยทุกลูกศิษย์เจ้าโน้เลยตีบัวอยากให้โน้เมียเจ้าโน้เลยมาทัวร์เจ้าโน้เลยเมียเนี่ยก็เลยต้มเนี่ยเราทัวร์ซอลมาทัวร์ลูกศิษย์เจ้าโน้ผู้ศิษย์ตีน้องตีนี่เราอยู่เนาะอธิกาไอ้จ้องเราแทบกูอะไรอยู่พี่ชอบปีเดียวอยู่เราแทบซัวว่าแต่ละเรื่องนาฬิกาตัวมีอะไรก็เช่นนาฬิกาถ้าเรียกอธิมอลีบุนคุณแต่ปีเนี่ยสายเนี่ยกิจการเนี่ยชินลูกศิษย์ตีตีลีบตีพลีบุนเนาะอะไรจังมาน้องๆเลยปัตตะเสปัตตะเคลุရှင်เลยจิกิสาเนี่ยตู้เผียมาปีไหนมาซีไหนเนี่ยกูเปาะปะลุရှင်เลยคณะตะเผียวหลอกเคยยาอเมเรนตู้ลูติရှင်ญาပြောတယ်กูสีตู้เบลจูรูเนี่ยซုံးมาเลยวายပြောတယ်ละมัดดิเลยจริงๆสาจุเนี่ยโทษทาเลยရှိတယ်ဒါတွေတော့ထုတ်မပြတော့ပါဘူးရှိပါတယ်กูချိန်นี่တိမ့်ထားပါเนาะဟိုငွေကြီးကိစ္စတွေရောစာရုပ်စတန်းเนี่ยလုတ်ထားတွေရောအဓိကပြဿနာနောက်နောက်ထပ်ပြီးတော့ဒီအသက်အန်ကြီးတဲ့ကျွန်တော်တို့လူမြင်တော့ကလွတ်သွားလို့ကိစ္စမရှိဘူးကျွန်တော်တို့မှာမွေးထားတဲ့တာကျွန်တော်တို့မှာမွေးထားတဲ့ตาตะมีตาเนี่ยเอาชื่อบ่เนาะดีกิลิลิบาลาพี่แล้วตูรู้พ่อไอ้ชีนี่มาลาพี่สนนรงมาเลยจนเราซู้เองเนี่ยจนเราเนี่ยก็ไทมินาบ่เนาะดีกิษาริอะคูโลกาลามาจนเราด้วยเลยใส่นอกเสร็จอันตรายผิดตัวรู้สิเนี่ยจิ๊บก็ก็ต้องมามาเลยบ่เนาะจนเราดีโลว่าไลน์บ่มาเลยจนเราจองกระยัดดีท่าแต่จนเราไม่ท่าจริงมาอูตะเกะๆจะเลยจนเราหูผีทิ้งเนี่ยอินเตอร์วิวแล้วไปผีอ่ะอกลงช่องน่ะบ่เนาะดีจาได้มาอินเตอร์วิวมันไม่ปอดอูว่าจ้าไลน์ไม่ผีจ้าอู
ที่เวลานายูบดูมาเลยมาตีดีจังกว่ากูไปเจ็บเฉยๆเนี่ยจันนโอเล่โอ้ลูจีไปเนี่ยเราพูดดูลูลาไปเนี่ยที่แค่กาลามาชาวพุทธศาสนาไม่จ่าแล้วเว้ยดูเลยยาวยาตาเดียวเพียงนี้ชาวพุทธยามันเนาะจันนโอส่วนยังยาวยาจริงจริงเรามาเซ็งคอเรกันหาลิชีเลยเราจันนโอส่วนเซ็งมาดูเวล่ะเซ็งมาดูเวล่ะตัวเราบ่ยาวยาจริงไม่บาลังอาวะเรียกว่าเป็นนาชาลุชินจันนโอว่าเซ็งเซียมันยันนาที่แบบเลยจีอะไรตัวมีคู่แบบเลยจีที่เกลี้ยจีเกย์บีโรมากลิ้วสองชาวกูรู้มาที่จูนน์พิวดูพี่ชายเป็นต้นนั้นมันจะมีอะไรมาที่จูนน์เล่ากูรู้มากูกลิ้วเวทนาเรศเนี่ยชีสักเฮียก็จากเองคู่ลูกพี่ลาลาแล้วมึงมาป้อนเลยสุราการ์ดดูพี่ว่าก็สาเรเป็นต้นนั้นจันโอ้เรื่องเมื่อเดือนนี้ชาร์ลมาแล้วมึงมาไม่เบี้ยวเกี่ยวแต่ที่ไล่กันเลยจันโอ้ลุยเนี่ยไล่กันเลยกูรู้ยังรู้คู่เชื่อมาเอาเท่าเลยที่ลูกเป็นต้นนั้นอยู่เท่าเลยพี่มาพี่ชินยันโอ้พี่ชินมาเลยมึงเข้ารู้กันเนาะโอ้แต่แกจะรู้กูมันแน่นอนรู้ทีเนี่ยเนาะกะลีกะกูตาดมีเลี้ยมหูตาดมีรู้เลยสาวชาวบ้านเลยสาวชาวบ้านเลยจ้องด้วยเนาะมาจนเอากูแรงกะการเนี่ยจูบูเราบีเลยมันแน่ใครจนเอาลงงานกีซาร์เนี่ยย่าที่มาปีลูมาท่าไหนมาด่าเลยกะลีกูสังเกตเลยเอียนไล่บุเรศสังเกตเลยไล่บุเรศว่าเลยตัวเราตัวอะไรมั่งหูตาตรงที่เอาจ้องเนาะมาตัวเราสบายเนี่ยตัวจริงเนี่ยสูรุสบายเอาจ้องเนี่ยเองเนี่ยสบายนี่ลีลีจ้องเนี่ยตัวนี่ลีลีจนเอาด้านเนี่ยดูแจนโอลีเนี่ยมันมาเนี่ยสบายเนี่ยดูตัวจ้าจันทร์เนี่ยนี่อะไรมาก็ป่านี่นี่จันทร์กูเรียนไล่ปูแล้วโอ้ถ้าเกิดจะรู้คุณอาจารย์สักอาจารย์สั่งมาส่วนมันแต่เราจันทร์รู้แต่เนี่ยยิ่งบีโร่เราอ่ะไม่การนำยูมหูเราจันทร์รู้มาจันทร์รู้มาอะไรที่จันทร์รู้มาก็ชีสัยอ่ะไม่ขี้ดีจันทร์รู้ว่าลูเล่ไปเนี่ยพี่เด็ดด้วยจันทร์รู้ลูจีไปพี่น้องมาจันทร์รู้ตาเนี่ยเอาเฉยกูจีอารมณ์ไม่ชินเลยพี่บีโร่ไอ้นี่เนี่ยก็พี่เด็ดเป็นนักจันทร์รู้ไม่ชี้อารมณ์มาชูชูเย่เดบิวต์ที่เอาก็เนี่ยมาซีอูเนี่ยเองအဲ့လိုချင်းနေမျိုးစီကြုံခဲ့ရဆိုတော့ဟိုဆက်ဆက်ပြီးတော့ဘာဟိုမှလည်းကလေးကိုလည်းကျွန်တော်ကိုယ်တိုင်ကအချွတ်ချွတ်ပြောပြောနေပါမယ်ကျွန်တော်တော့မှအခုချိန်ထိဟိုရင်းထဲမှာစိတ်မကောင်းဒါလည်းဟိုထုတ်မပြောချင်ဘူးကနော်ဟိုကလေးကြားရင်လည်းစိတ်မကောင်းဖြစ်မှာသူလို့ပြန်ပို့လို့ရှင်သူ့ဖေကတော့ပြောတာတော့လွယ်လေးပဲပြန်ပို့လိုက်ဆိုတာကသူ့ရှိပို့ခိုင်းတာမဟုတ်ဘူးဂျန်တော့အမေရဲ့အမဂျန်တော့အတော်ရှိပို့ခိုင်းတာဂျန်တော့ကူသွားမှဂျန်တော့ရဲ့အဖွားရှိလည်းမဟုတ်ဘူးသူကိုယ်တိုင်ကလည်းတာဝန်ယူထားတဲ့ကလေးတယောက်မှမရှိဘူးအကုန်လုံးကလည်းဂျန်တော့မွေးချင်းတွေကလည်းဂျန်တော့အတော်ကတာဝန်ယူထားတာဂျန်တော့တာဝန်ယူထားတဲ့ဆိုလို့ဟိုလုပ်ငန်းတွေပါတယ်စားသောလုပ်ငန်းလုပ်နေရဟိုမုန်တီရောင်းနေတာမျိုးမွေးငါးရောင်းနေတာနာမည်ရိုက်ဘူးငွေကောင်းနေတယ်မိဘကိုအတော်မျိုးမဟုတ်ဘူးသူတို့ကိုယ်တိုင်ကဟိုဘရော့ဘာရဲ့အတော်ရောနှိမ့်တယ်မဟုတ်ဘူးသူတော်တော်စိတ်ရင်းတွေတော်တော်ကောင်းရှာပါတယ်သားသမီးတွေဘုံမရောတူမတွေဘုံမဆောင်းလျှောက်တော်တော်မပြည့်စုံဘူးနဲ့ဆောင်းလျှောက်ရတယ်သူတော်ကိုယ်တိုင်ကဟိုနိုင်နံဘောကတော့နော်ဟိုကျူးထဲမှာတန်လန့်ပြီးမှကျူးထိုးနေရတာမနဲ့မိုးလင်းလို့ရှင်ကလေးလေးချင်းမှာဆိုထိုင်နေနေရတော့မရှိဘူးငုတ်တုတ်လို့ဖက်နဲ့မပါဘူးအဲ့ဘောကပြန်သွားမှာကျွန်တော်တို့ကပို့ပြီးတော့ရင်နာနာနဲ့လော့ရမှာဟိုဒီတိုင်းတော့ပြတ်မထားပါဘူးဟိုကျွန်တော်တို့အသက်အန္တရာယ်နဲ့သက်ဆိုင်ရတဲ့အကြောင်းအရာမျိုးလို့ကျွန်တော်တို့ကမလုပ်ချင်မနဲ့လုပ်လိုက်ရတာအဲ့အဓိကကသူဖွာပြောတာနဲ့လည်းမဆန်ဘူးအဲ့လောက်ကတော့ကျွန်တော်တို့မမှုတော့ဖြစ်ခဲ့တဲ့ပြဿနာတွေကြာခဲ့ပြီဟိုသူ့အဖေမီဒီယာခေါ်ပြီးတော့သူသမီးကဘလို့သူသမီးကိုခေါ်စားမယ်ခေါ်ပြီးတော့ခိုက်စားမယ်ကိစ္စကြီးလေကျွန်တော်တို့ကဖြည့်ရှင်းနိုင်တယ်မမှုလို့ဒီကကြတော့ကျွန်တော်တို့လင်မယားနှစ်ယောက်ရဲ့တန်အနေနဲ့ကျွန်တော်တို့သားသမီးရဲ့အသက်အနေနဲ့ကျွန်တော်တို့ဆိုင်မှာကျွန်တော်လုပ်ငန်းဘက်ကလူတွေရောချူချူလုပ်ငန်းဘက်ကလူတွေရောရဲ့အသက်အနေတွေပါကျွန်တော်တို့ကကာကွယ်စောင့်ရှောက်အောင်ပေါ့နော်ဒီကလေးတစ်ယောက်နဲ့ဟိုလုပ်ငန်းနှစ်လခုလုံးကလူငယ်တွေရောကျွန်တော်မိသားစုရဲ့အသက်တွေရောကျွန်တော်ဘက်ကမောင်နှမသားချင်းဘက်တွေရောချူချူဘက်ကမောင်နှမသားချင်းမိသားစုဆွေမျိုးတွေအကုန်လုံးနဲ့ဂျန်တော့တယောက်နဲ့လဲဆိုရင်ကျွန်တော်တို့ဂျန်တော့တယောက်ကိုလဲသိတဲ့အချင်းလို့ကျွန်တော်တို့ထင်တာပေါ့နော်အဲအကြောင်းပဲဟိုကျွန်တော်တို့ရင်နာနာနဲ့ဟိုကလေးကိုမလုပ်ချင်ပေမဲ့ဒီကိစ္စကဆုံးဖြတ်လိုက်ရတာပါဟိုကျွန်တော်တို့ကဟိုဒီအချိန်မှာကကျွန်တော်တို့ဒီလိုကိစ္စကမှန်ချင်းမှားချင်းဆိုတာတစ်လုံးသိလို့လုပ်လိုက်တာပေါ့နော်ဟိုတကယ်လို့မှားခဲ့ရရှိလို့ရှင်လေနားလေခြင်းတဲ့လူလေနားလေပေးပါနားလေမပေးနိုင်တဲ့လူလေဟိုခွင့်လို့ပေးဖို့လေတောင်းဆိုခြင်းလားပေါ့နော်ဘာမှလည်းမတက်နိုင်တော့တဲ့အခြေအနေဖြစ်နေပြီပေါ့နော်အဲ့လိုဒီကြောင့်မှဟိုဒီထက်လေပြောခြင်းနေပေမဲ့လေမပြောနိုင်လို့မပြောလည်းမပြောရတော့မပြောသင့်တဲ့ကိစ္စတွေလည်းပါတယ်မပြောပြောမထွက်တဲ့ကိစ္စတွေလည်းပါတယ်အတွက်ကြောင့်မလို့ဟိုဒီလိုက်ကခဏနေလေနားခွင့်ပေးပါနော်ဟိုချူချူနဲ့ပဲပြောလိုက်ပါကျွန်တော်ကနောက်ပြီးဒီကိစ္စကိုပြောရင်တကယ်ဒေါသကထွက်တယ်ဆိုတာသူ့ဖေနဲ့ကယောက်ျားသားချင်းတရားစင်ခေါ်ထားတဲ့ကိစ္စတွေကများနေ။အော်အဓိကအိုင်နေညာချူလို့လဲဘာပေါ့နော်ဘယ်လိုပြောမလဲအသက်အန်ဒီရယ်နဲ့လွတ်ခဲ့တာ2မိနစ်3မိနစ်အိမ်ရထွက်စောလို့ပေါ့နော်။အိုင်နေရဟိုဘယ်လိုဖြစ်လဲချူတပည့်တွေလည်းအဲ့လိုမျိုးတော်တော်လေးကိုထိတ်လန့်သွားတယ်ပေါ့နော်ချူလည်း
ยังเลยอ๋อตัวรับเชิดตัวที่กลิ้วเลยชูรู้เงียบไปบ้างเลยแต่เช้ากลิ้วเนี่ยพัฒน์ได้กิจการวันนี้ประมาณเลยชูน่าเลยตู้เพจชูพัฒนาชาเลยสุดแล้วชูใจมั่งมันเองพัฒนาชาเลยชูนี่บีเลยเนาะตู้พ่ออินวิพีเลยสุดแล้วชูรู้ว่าโอ้ยูนี่บีอะคือว่าชูรู้แต่อันเดียเนี่ยพัฒน์ไปแล้วมาเช้าเช้าขยันละสุดแล้วข้าจะรอตู้รู้ตัวเนี่ยพัฒน์ไปเช้าเช้าขยันละสุดแล้วไอเนี่ยชูรู้เลยแกงเอาลูกกงลูกพามาพี่มาตัวละพี่เดียวโอ้อุบลินเนี่ยยิ่งใส่ลูกเปียวอุบลินเนี่ยยิ่งใส่ยาเอาเลยมันไอเปียวชูมวยทาร์เลยกว่าบอลเนาะตาตมีเลี้ยงหมูตู้เพลย์เลเทอตู้ตมีเปลี่ยนเทลายามาเอ็ดโอ้เปลี่ยนเทลายามาสุดแล้วนะชูตัวกาพามาพี่ตู้เพลย์ตู้ตมีอยู่รอโอ้มาเก่าเนี่ยแหละเนาะปุ่มปูเราไม่ตีอุบอเนาะได้ไหมชูรู้สิมาเนาะตลอดเลยอันนี้มีอะไรพิเศษด้วยชูเปลี่ยนปูตัวไปชิบิเมเลยแต่ย้อนเส้นชิบิเมเลยโอ้เปลี่ยนปูตัวไปส่งพี่ไรตาบอเนาะอะไรจำรู้ชูรู้ประมาณเลยแบบพี่ๆอุบอเนาะนั่นแหละคนรู้ไปบ้างรู้ชูรู้ต้องสูบยาสิพี่รู้กูที่พี่ตานาเนี่ยพัฒน์รู้เลยแต่ไลฟ์เฟรนช์เปียวเปียจริงเลยแต่เราสมาร์เวอโอ้คุณลุงยูเลยนายยี่มาเข้ามาจ่ายเลยอารมณ์แค่ไหนจ่ายเลยมาชูรูปที่ลุงยูเลยเฟซบุ๊กประมาณปอนเนาะไปสู่ตัวเลยตัวเลยชูแต่แค่เลยต้องมาเลยโอ้ยว่าจะไม่ใช่แบบแต่แค่กูต้องมาเลยสิโอ้ลูกยอมเลยเจ้าหนูเลี้ยวเลยชูเปียบุบว่าลงว่า 100% ตีจ้าวเลยทำแบบแม่เจ้าหนูเลี้ยวชุดเดียวสวยเนาะชูอุบลในยิ่งใส่มาลูกบารุญญาลูกอาจจะมาอยู่เบเน่เจ้าหนูเนี่ยนิสัยเด็กปังวิจิเจ้าหนูเนี่ยนิสัยแม่สุลุชินมีนิตุนิลุชินคลีกูสาวสาวปีจ้าวจิชูปีจ้าวลูกเบชูปากันนิบิโรมีแต่ยาขยันเนี่ยที่ไลฟ์เลี้ยกูน่ากวนพี่บ้านเนาะโอ้นับพี่โรไปยาตาจ้าเจเจลีเปียกูนับพี่โรเจเจเปียกจินาก้าที่คลีจอนยาเบสันจอนยาเบสันเนี่ยพี่โอนี่จะสกัดคุณพี่โอจินาบุนน้อที่คลีเวเน่จอนยาทุกท่าบ้าเซเดียร์เลยเวท่าท้าวลุงลุงพี่โอจอนยาทุกอูเนรีตัวลูเวพี่จันนุปีริมัดจอนยายาลูชินเตียนาบุนน้ออะไรกินยังไงล่ะไม่มาไกลท่าเลยจอนยายาลูชินจันนุปีมาจอนยาลูเตะหาริกาไลน์จันนุปีมาเวทีชูชูจันนุปีมาเวทีเตียนาบุนน้อจอนยาเรียนยี่จีบ้าปนักคู่รองชีโร่เลยลูพี่รอยาเรปสังอุมาเซดิญาเรปท่าตัวลาเรกาสีโบกลิสุเลไอมันนี่วิสานเนี่ยโหใช่ลูกไม่ยาวอย่างน้าสาวจันนรุมาก็ฟงตะลุงเนี่ยไล่ลุงยาเรไล่เซดคู่ส่วนน้องมางาดิ้งชาวดิ้งคนดิ้งเชนิท่าไอจาเรมาเซดิไม่ท่าบ่หรอเซดิส่วนน้องมาวิสาบูเนี่ยจีตัวไอลาเรลุงเนี่ยเบวูกาสีโบกงยาดีดีเนี่ยชินลุชินโหปาจามารุมยากลิสยาวงูปาลุมันนี่ยาจันนรุมาตะซิงยาวดอมมาดีกลิบมาดูเลยได้ไม่ใช่ผีที่ปีนี้เลยใช่ไหมผีเดียวกับบาลูมันเนี่ยรู้ถ้าว่านับดูอะไรไม่ได้ไปท้าวดูยาได้ประสานงานจงยาได้บอกกูปูปูยังประสานเปล่าบูมารู้ไอ้ประสานเนี่ยจะน่าพิจารณาอะไรไม่ตีอยู่ไปยาได้ยาจริงไม่ตีอยู่แล้วคุณจีอะไรจันโอเบกูปูเรหาริกาปีเด็กก็เชื่อจันโอตมีลาบ้าโอติดต่อลิซโอจันโอขอสอเรหามิวลีริกาน้องมาก้าแล้วพี่ใจนั้นไม่ปาระมิวรู้กูบอกว่าแฟนดีไซน์ปาร์มิวรู้สูงนะมาตัวอะไรจอนยาที่มีกองไลท์ดาวน์เนี่ยมาบีเกอร์อะไรมีอาบีสุดอ่ะเราเลยจันทร์รบยันตะเช็คคนนั้นมึงกางเนี่ยพอเราแทบพิชินะวะเนาะกูสัตย์ไอ้จอนยาก้าย่าเลยจอนยาเซจิงสูงเซจิงจะมากาเลยภาษาหนีอ่ะกูตุ๊ดตาสมีน่าจะมุ้ยไทยมุ้ยจริงเลยอยู่เลยตลาดกูสายเตะกับกลีดตัวทับบันเนี่ยสีบ่งว่าไปภาษาบุกยาวได้ปีเดียดกูรู้ข่าวเลยมายาวพิเดียจันทร์รบเลยลูกดีชีวิตชุบได้ชิมามายาวพิเดียชิมเนี่ยสีเราอารมณ์เช่นนี้ส่วนเลยหูยาวเด็ดตรีตุรุตัวกูลองปูวิตรีท่าวิตัวต่อไปมีเกลี่ยตั้งนานลูหูเนียซาซาอะไรเวียเนียทายาเนียกาก็ซาบูเรสุสิมพีนายุหูนับเป็นเนียดากาอันนี้เลยแม่ตั้งนานพี่สุโรจะท้าปัญญาตัวลูกเช่นกายมบ่าวจะทักตั้งนานเมื่อไรเมื่อไหร่มึงเนียละวะเนาะหูถ้าจะรู้แสดงเนี่ยมวยบาสุโรเลยมวยลาลูกเช่นถ้าจะรู้แสดงเนี่ยมวยลูกเช่นเลยไล่บีโรเป็นนามิวคุณนั่นลูกบ่หูเปียวลูกมาทวดเด็กกิซามิวเลยเปียวลูกมาเดเน่แต่อันนี้กิซามิวรีทวดลายเองจันทร์รู้มาดาวน์วิวพิชิมบีนั่นเป็นมิชิวอย่างหูคุณจริงกาลามาดาริเล่เปียวในลูกเช่นมาเก่งอย่างกูรู้มารู้เลยตีจามากุนอ่ะเชนลูกไม่ยาวไม่ยาวที่กิซาเราไม่เนี่ยเชนท่าเลยจันทร์รู้หูไปเปียวมาแต่เนี่ยเป็นตีไล่บ่มาเก่งเปียวเองสกัดเลยจ่ายเปียวมาเก่งป
สายุสานั้นเนี่ยมวยจ้าลูกพี่ยาอ่างเลยคู่สายุสานั้นมาปาราเรามาภาษาสุดเดนไลท์ดาวน์นะสายุสานั้นเนี่ยสูรุ่งตู้เย่ยาปังคุยสูเร่นั่นเองเนี่ยเพื่อสูเร่กูเองเนี่ยชูรุ่งช่วยเนี่ยตัวเนี่ยชาราเลยภาษาพิเศษเรามาตัวอุบลเนี่ยเช่นนี้เนี่ยตัวไม่ใช่ไม่จะป้องเนี่ยง่ายเปลี่ยนไปมาชูรุ่งเปลี่ยนไปมาเรียกมาสูเร่เราแก่งไอ้เจ้ารอไปรู้พี่ยามเลยบ้าไปพี่ปอนะชูรุ่งเลยแค่แก่เลยตู้ตั้งไหนตัวเราโดนแก่ทุกแก่เลยไอ้ปอมาน้ำมันเลยแกงอารอดาตู้ไทยเนี่ยตู้แกงบอเนาะไอ้กูพี่เจน่าน้องส่งดีเนี่ยพี่เจน่ารอจะน้องเลี้ยวชูรุ่งมาพี่มันดีก็เลี้ยวมาชิลุเลยมาหูมองลุเลยมาหูมาเศร้าเศร้าในลุเลยมาหูเพนเนี่ยโอ้ตู้รู้พี่เย่ชูรุ่งปอมาใช้ขั้นลายเลยแต่อันนี้สู้ยิ่งมือเยอะเจน่าเลยอารมณ์เนี่ยชูรุ่งแต่มาแค่ไหนเนี่ยตัวโอ้พี่ชิมไม่ไปไหนนอนเลยตัวเปลี่ยนผู้ไล่ยาจีนพี่ป่าเลยปอนเนาะไอ้ตัวเล็กชูนั่นเลยคุณลูกพี่ป่าลูกเปลี่ยนเนี่ยไปชูที่ไลฟ์ลีกูน้าคนพี่ป่าเนาะชูคุณลูกมีชิปไปตุรีอาลงเลยเจ้าสุนัขจะมาเลยใช่แกเจ้าหนูลีกูเลยกูจะไอ้นี่จะเป่าหัวจีนเลยชีเดียดไลฟ์เทมาจีนเลยตัวเจ้าหนูเนี่ยตุรีไอ้นี่จีนเลยชีเดียส่วนเลยเจ้าหนูสองชาวไปป่าลูกชูอ่ะอาป่าเลยใช่พี่รอที่เจ้าหนูลูกมีคลีลีส่วนเลยบลูเวฟพี่ป่าเนาะแต่ไหนเนี่ยพักการนี้ก็ไปป่าลูกชูมีได้แค่ไปอาศัยชินชูว่าเราจะนอนลูกเชียร์เลยวุ้ยอันนี้เป็นเชตโอมีไอที่เขาไปเราไม่เชียร์เราเลยตัวชูเลยน่าเลยไปบ้านลูกชูมีได้แค่ไปอาศัยชิน